สบายดีพี่น้องหมดสุผู้สุคนนะจ้า เบิ่งพี่น้อง อ้นไปเก็บดักแด้กับน้องบอลพี่น้อง นี่เก็บมาเป็นโตนี่พี่น้อง อันนี้โตบ่งงอนี่กะ มันสิลอกมาเป็นดักแด้แบบนี้แหละพี่น้องนี่ เป็นดักแด้โตอ่อนๆนะพี่น้องเนาะ นี่นี่ อ้นเก็บมาหลายโตเติบพี่น้องนี่นี่ เก็บมาพี่น้องนี่ นี่เป็นหมวกกันน็อกนี่สิลอกคราบแล้วนี่ ถ้าอากาศร้อนนี่แฮงสิอันน่ะเบาะไวพี่น้อง อันนี้มันอากาศหนาวมันเย็นพี่น้องเอ้ยนี่ นี่ตัวนี้ลอกเลยพี่น้องเห็นบ่ มันลอกเอาคราบนี่ออกพี่น้อง ลอกแล้วเป็นตัวดักแด้อ่อน เดี๋ยวจับมันคักหลายลูกนี่มันลอกเลย มันกำลังลอก เก็บมันได้ส่ำนี้พี่น้องเอ้ย นี่ น้องบอลก็กินหมากโมพี่น้อง อ้นก็สิไปหาอาบน้ำในเตรียมเครื่องแล้วพี่น้อง สิขี่รถเข้าสะหวัน เพื่อฮอดสะหวันก็ พี่น้อง ย่าน 6 7 โมง ผมบ่จักฮอดพุ้นพี่น้องเอ้ย เก็บผักขี้เหล็กมาก็ได้หลายเติบ น้ำมันนี่หาลูกบอล คันมันเปื้อนหลายเจ้าก็เช็ดลูกเด้อ อนามัยเด้อลูกเด้อ นี่พี่น้อง เพราะว่าอ้นเข้าสะหวัน ไปเก็บดักแด้ก็ได้ผักขี้เหล็กนี่ ต้ม มาให้พ่อแอเราต้มพี่น้อง ต้มแล้วไปอ่อมสู่ลูกสู่หลานเรานี่แหละ กินกับหลานเรานี่แหละ ได้หลายเติบ มีแต่ยอดงามๆ พี่น้องเอ้ย คนไปเก็บมานะ อ้นก็ไปหาอาบน้ำในก็มาฮอดแล้วก็ผ่าโมกินพี่น้องเอ้ย ดักแด้ก็ได้บ่หลาย ได้น้อยเดียวนี่ ไปหาอาบน้ำ เตรียมเครื่องเตรียมของ อ้นสิเข้าสะหวันเลยพี่น้อง เข้าไปแล้วก็มีแต่ว่าวันจันทร์เนาะ เฮาสิเดินทางก็มีแต่อ้นเราไปลัดเอากันอยู่พุ้นแหละ ไปพ้อกันอยู่ด่านเนาะพี่น้องเนาะ อ้นน้อยอ้นใหญ่ อันนี้ข้าวเจ้าพี่น้อง ซื้อข้าวมาให้พ่อพี่น้อง ข้าวเจ้า 5 โลพี่น้อง แล้วก็มันมีอยู่ก็มันน่ะ เป็นหยังคือซื้อน้อยแท้ มันมีอยู่ในกระสอบนี่ก็ข้าวเจ้าพี่น้องนี่ ข้าวเจ้านี่มันกระถางข้าวเหนียวพี่น้องซื้อมา พี่น้อง น้องบอลขั่วดักแด้มาให้กิน ขั่วดักแด้มาให้แม่กิน เจ้าบ่ขั่วหรือพ่อเฒ่า พ่อเฒ่าขั่ว แซ่บเลย แล้วเจ้าก็คุ้นออกมา เตรียมเครื่องเตรียมของแล้วล่ะพี่น้อง เครื่องของอ้นพี่น้อง แล้วก็ของออโต้นำแน่ เตรียมแล้วเรียบร้อยแล้ว มีแต่แต่งหน้าแล้วก็เดินทางพี่น้อง ให้พ่อเพิ่นหาเชือกแล้วก็มัดให้ วันจันทร์แล้วให้อ้นนำเข้าไปพี่น้อง วันจันทร์ไปพ้อกัน วันจันทร์พักตรงนี้ครับ วันจันทร์พักชดเชย บอกพ่อเฒ่าเด้อ นี่บ่ ว่าวันจันทร์ก็บอกคุณครู วันจันทร์บ่ได้ไปโรงเรียน มีแต่ว่าถ้าว่าเพิ่นบ่แคนเซิลเฮาเนาะพี่น้องเนาะ ก็แม่นวันจันทร์ แซ่บเว้ย พ่อเฒ่าลาวเฮ็ดหยังกิน แล้วก็ต้องปิ้งหมู แล้วปิ้งหมูบ่ลูก พังแม่สิเว้านี่ พังความพ่อเฒ่าเด้อ เห็นบ่ บอกได้ใส่ฟัง เว้าง่าย แม่บ่อยู่แม่นสิดื้อ ฟังความบ่ได้เด้อลูกเอ้ย เห็นบ่ อย่าเฮ็ดลูก บ่เล่นลูก ใส่ใจนะแม่เว้านี่ พ่อเฒ่าใส่ เฮ็ดมันเวียกเฮือนเวียกซานน่ะ มีหยังแน่เจ้าเฮ็ดเป็น เจ้าเฮ็ดได้ เสื้อผ้าแม่ในกระต่าเจ้าเห็นบ่ ชุดหนึ่งเด้อ บัดซักเครื่องเจ้าของแล้วเอาไปปั่นนำเด้อ อยู่ในห้องเจ้าค่ะ เจ้าผ้าใส่ ในห้อง จะปัดทำไม ผ้าพี่น้อง มันก็เตรียมเครื่องกัน ผ้าบ่แม่นหยังดอก มันสิค่ำสิมืด เก็บมาลูกครีมแม่ไว้ เก็บมา ตัวนี้สิถือไปนำนั่น มันทาผิวพี่น้อง ต้องทาแบบกัน ถือไปนำ เอามา ตัวนั้นมา กับหนึ่งกับหนึ่งกับหนึ่ง เพิ่นน่ะเว้าพังความแม่นบ่ แม่ฮ้ายเจ้าหั่น บ่แม่นแม่ซัง เห็นบ่ แม่บ่ได้เกลียดบ่ได้ซัง แม่บอกแม่สอนให้เจ้าเป็นคนฮู้ ยินบ่ลูก เว้าพังความลูกเด้อ เฮ้ย โอ้ย นี่แม่ นี่ เอาไว้นั่นนี่ เอาไว้ทาปาก เออ เอาไปไว้ ปึ้มนักเรียนน่ะ มันหมด บ่มีหน้าเขียน แล้วบอกพ่อเฒ่า ได้ยินบ่ โดย บ่บอกก็ใส่ก็ได้ สิไปก็ค่อยนำลูกพี่น้องอุ่นน่ะ ซื้อเอาก็ได้หัว 5,000 ไอกระตุ้งกระตุ้งพี่น้อง กินยาคือว่าไข้แน่แล้วกินยา ตั้งใจเฮียน นี่บ่บอล แม่เว้านี่ บอกได้ใส่พัง พ่อเฒ่าพาเฮ็ดหยังเฮ็ดนำลาว ได้ยินบ่ อย่าดื้ออย่าซน คือคิวแต่ว่าน้ำหอมนี่ เบิดก้อนหนึ่งบ่ เบิดละ ถิ่มได้ ถิ่มลูกนี่ เบิดละ บ่ ยังคิวอยู่ เบิดเออ เอาตัวนี้ใส่ไปใส่กระเป๋าให้แม่ไว้ เอาใส่กระเป๋าใหญ่อะ ถือไปมาสามกล่องเลย เออ อันนี้ก็เอาไป เอาไปคัดมะขาม เอาแม่ สบู่เอามาแม่ เอาไป ไว้นี่ก็ได้ลูก ไว้ในเครื่องสำอางก็ได้ เอาตัวที่ถือไปนำบ่เนี่ย โอ้แม่ เออ เอายางผมให้แม่อยู่ห้องน้ำลูก ยางผมโตนะ อยู่ห้องน้ำเด้อ ไม่ทำไมแม่ ได้หอยมาบ่เห็นบ่ อันนี้ เออ หอย มันตรงยากอยู่ บ่ลูก หอยอยู่ มันอยู่ในถุงยาง มันหอยอยู่ หอยเล็ก เอาไปกระตาบนะแม่ เฮ้ย ยางผมหอยอยู่ในลูก หอยเล็กๆ เจ้าบ่เห็นบ่ แล้วก็ ยางหัดผมนี่ ยางหัดผมหอยเล็กๆ นะ เอาเนี่ย เห็นแล้ว เขาบอกที่ข้าง มันจะมาล่า มันจะอยู่ข้าง คือข้าง ข้าง ข้าง ข้างน้ำอุ่นจะมันเท แล้วมันเป็นข้างเนี่ย นี่แหละ นี่เหรอ เออ นี่แหละ แล้วพี่น้องเอ้ย เดินทางสิไปแล้วพี่น้อง ก่อนสิไปก็สิกินข้าวกินน้ำนำพ่อนำลูกก่อน คันมันทันกิน ย่านมันค่ำพี่น้อง คนเดินทางเข้าสวรรค์เนาะ เพิ่นเดินทางก่อนมาให้แม่หอมได้ไว้ แม่บ่ได้เข้ามาอีกได้บัดนี้ได้ แม่สิไปเลยได้ เอาบ่มา แม่ไปเฮ็ดเวียกเลยได้ไหม โอ้ย คิดฮอดแม่บ่ โน่ อดเอาเด้อ อยู่นำพ่อเฒ่าเด้อ อดเอา ยินบ่ โน่ ท่านแม่หอมเมืองนั่นแน่ แต่หน้าผาก าง คิดฮอดแม่บ่ อดเอาเด้อแม่ ไปเฮิงได้ ไปเดือนหนึ่งหมดขลาดมา ไปเดือนได้ว่ะ เออ เขาจะฮอดปี เว้าพังความเด้อ ได้ยินบ่ ลูกอยากให้แม่ไปเฮิงๆ ไปฮอดปี บ่มีเงินก็บ่ไป บ่ก็ คิดฮอดย่าก็อดเอา แม่มาแม่สิพาไปหา อยู่นำผู้เฒ่าเว้าพังความเด้อ โส อย่าเว้า อย่าเป็นคนเว้ายาก เว้าแต่ความลูกเด้อ พ่อแม่ เพราะว่าอ้นนี่สิขนเครื่องออกไปเลยพี่น้อง อ้นสิบ่ได้มาเนาะเนาะ บ่ได้กลับเข้ามาอีก ไปถ่าอ้นอยู่สวรรค์เลยพี่น้องเอ้ย โอเคพี่น้อง บ๊ายบายพี่น้อง